우주의 크기는 직경 930억 광년이고 우주의 은하의 수는 약 2조 개이며 태양과 같은 항성의 수는 우리 은하에만 1000억 개가 존재하며 전체 우주에는 1000억 곱하기 2조 개 존재할 것이라 관측되어지고 있습니다. 육안으로 보이는 별은 약 2500개이며 망원경을 사용하여 관측 가능한 별은 약 5800에서 8000개까지 볼 수 있습니다. 또한 우주의 역사인 138억 년에 비해 별의 수명은 질량이 크면 800억 년, 질량이 작고 중원소 함유량이 많으면 최대 17조 5천억 년까지 존재 가능한 우주에서 우주 다음으로 가장 긴 수명을 가지고 있습니다. 우주의 모든 물질은 쿼크라는 기본 입자로 이루어져 있으며 쿼크가 합쳐져 양성자와 중성자가 되고 원자핵을 구성하게 됩니다. 원자는 분자를 구성하고 분자는 물질을 이루어 별을 이루게 됩니다. 이처럼 우주 원소의 변화가 곧 우주 전체의 변화라 할 수 있습니다. 가장 작은 쿼크에서 시작되어 가장 크고 밝은 별인 관측 가능한 항성의 시작과 다시 쿼크가 되어 끝나는 경로를 따라가 보겠습니다. 항성은 별의 천문학적 표현으로 자체 중력에 의해 묶여 있으며 플라즈마 형태로 스스로 빛을 내는 회전하는 타원 모양의 천체입니다. 궤도를 따라 위치가 변하는 행성과 달리 태양과 같은 항성들은 천구상에서 위치가 고정되어 있는 것처럼 보여 붙박이 별로도 불리며 밝기가 강한 항성은 자체 별자리를 구성하기도 합니다. 항성이 빛을 내는 것은 수소와 헬륨 등의 원소들이 핵융합 반응을 일으켜 에너지를 생성하기 때문이며 반복해서 폭발하는 초대형 수소폭탄과 같은 원리이며 단 1초 동안 방출하는 에너지는 426만 메트릭 톤의 질량 에너지를 방출하는데 이는 384.65타와트 또는 초당 9.192 곱하기 1010메가톤 TNT에 해당하는 위력입니다. 항성의 탄생은 수소와 헬륨 등이 모여 생성된 밀도가 높고 가스로 이루어진 거대 분자 구름이나 짙은 먼지와 가스가 합쳐진 어두운 구름 집합체인 보크 구상체 내부에서 시작되어집니다. 우주는 생각보다 더 텅 비어 있어서 평균 밀도는 보통 1세제곱미터당 수소 원자 1개 정도가 고작이며 이마저 우주 전체 질량을 기준으로 계산한 값이기 때문에 천체가 없어 빈 것처럼 보이는 검은 공간은 훨씬 더 저밀도입니다. 이에 비해 거대 분자 구름의 밀도는 1세제곱미터당 분자 수가 수십만에서 수백만 개가 빽빽히 들어차 있으며 거대 분자 구름의 지름은 50에서 300광년에 이르며 질량은 태양의 10만에서 1000만 배에 달하는 물질이 뭉쳐져 있습니다. 이런 거대 분자 구름이 서로 충돌하거나 다른 천체의 옆을 지나가면서 그 천체의 중력 작용으로 교란을 받으면 구름 내부에서 중력 붕괴가 일어나고 분자 구름이 수축하게 됩니다. 수축 과정에서 분자 구름은 작은 부분들로 나누어진 각 부분 안에서 분자들은 중력이 강한 쪽으로 낙하하면서 위치 에너지를 열 에너지 형태로 빛을 발산하게 됩니다. 구름이 점점 작아지면서 중심 중력은 점점 강해지고 구름 안의 분자들은 중력이 가장 강한 2단계를 항성 진화 단계에서 가장 초기 단계라고 할 수 있으며 분자 구름 내부에서 가스를 흡수하고 더욱 성장하여 이를 원시별이라 하며 원시별은 강착 원반으로 인해 제트가 방출되며 구름 내부의 밀도가 높은 부분에서는 중력이 압력을 넘어서기 시작해 붕괴하기 시작합니다. 붕괴가 계속되면 계속될수록 원시별보다는 강착 원반에 유입되는 가스의 양이 증가하게 되며 이때의 원시별은 가스가 계속 유입되고 있는 상황이기 때문에 별의 표면은 원반에서 별의 중심으로 떨어지고 있는 가스로 구성되어 있으며 아직 핵융합이 발생할 정도로 중심 압력이 크지 않아 중심부에서 에너지인 빛이 발생하지 않으며 분자운으로 둘러싸여 있어 가시광선 파장에서는 관측할 수 없어 적외선 파장의 방사선으로만
원시별의 유무가 관측이 가능합니다. 이 원시별 단계는 분자운이 흩어져 가스의 유입이 중단되는 때에 끝나며 이후 전주계열성으로 진화하게 됩니다. 전주계열성은 주계열성이 되기 전인 항성이며 이 시점부터는 가시광선 파장으로도 관측이 가능합니다. 전주계열성의 중심에는 분자들이 낙하하면서 위치 에너지가 열의 형태로 축적되고 질량이 커지면 또다시 중력이 강해지며 중력이 강해진 만큼 분자들을 더욱 끌어들여 온도는 점차 올라가고 이후 중수소, 리튬 등을 핵융합하며 중심부에 복사 에너지가 발생하여 주변의 분자 구름을 밀어내게 되어 강착 원반이 사라지게 됩니다. 이후 전주계열성은 서서히 수축하면서 중력 에너지와 핵융합 에너지를 방출하며 중심액은 점점 압축되어 온도가 더 올라가며 수소 핵융합이 가능한 온도까지 올라가면 중심액에서는 마침내 핵융합 에너지를 안정적으로 생산하게 됩니다. 핵융합으로 발생하는 에너지는 복사압을 형성하여 중심액으로 낙하하는 분자들의 막아 중력 붕괴에 대항하게 됩니다. 복사압과 중력이 평형을 이루면 생성된 별은 더 이상 수축하지 않고 중심액에서 생산되는 핵융합 에너지를 전자기파의 형태로 우주 공간에 방출하게 됩니다. 이 단계를 전주계열성이 진화해 주계열성 단계로 진입한 것뿐입니다. 그러나 중력 중심의 질량이 매우 크면 핵융합 반응이 폭발적으로 일어나 새로 탄생한 별은 안정되지 못하고 폭발하여 도로 흩어지거나 버틸 수 있는 한계까지만을 남겨두고 나머지 질량을 항성풍으로 우주 공간으로 흩뿌리게 됩니다. 그리고 이처럼 항성이 박살나지 않고 평형을 이루는 한계를 에딩턴 한계라고도 합니다. 특별하게 에딩턴 한계를 넘는 황새치 자리 볼프 레이의 별 R136과 같은 경우도 있는데, 이는 별이 형성될 때 주변에 성간 물질의 농도가 높아서 막대한 복사압을 이기고 성간 물질을 더 끌어모을 수 있었기 때문입니다. 초기 질량이 태양의 0.075배 이하인 별들은 자체적으로 수소 핵융합을 일으킬 만한 압력과 온도가 되지 않아 거의 빛을 내지 못하는 갈색 외성이 되게 됩니다.